안녕하세요. 기다려봐. 그럼 안녕하세요, 여러분. 안녕하세요. 경서. 내가 경선. 아, 맞다. 내가 경선. 빨리 경사. 예지입니다. 안녕하세요. 댓글 읽어봐야겠다. 기다려봐. 안녕하세요, 여러분. 저는 리허설을 끝내고 대기 중입니다. 네. 여러분, 대기 중입니다. 오늘 오시는 분 계신가요? 손 들어봐요. 들어와. 나 이거 봐야겠다. 날라왔네. 오늘 오시는 분이고 반가워요. 반가워요. 여러분, 오늘 뒤란 오시는 분 계신가요? 지나간 나의 모습을. 순천향대 또 와주세요. 저희 진짜 가고 싶어요. 너무 재밌었거든요. 그죠? 완전 너무 재밌었어요. 인형이 말을 하네요. 차키 인형입니다. 디랑 화이팅! 화이팅! 굉장히 재밌을 것 같아요. 또 기대 중입니다. 가깝고 네, 그죠? 저희 노래 부르러 가야죠. 서대문 갑니다. 서대문도 여러분 오세요. 오실 수 있는 분은 서대문 오세요. 오십시오. 여러분, 저희 오늘 약간 옷 약간 공주 스타일로 입어봤어요. 맞아요. 어떠세요? 가고 싶네요. 혹시 홈블링 오시는 오세요. 분 계시나요, 오늘? 동승님 온다고 그랬던 것 같은데. 저. 네, 여러분도 코로나 조심하세요. 코로나 조심하셔야 돼요. 코로나가 제일 큰일이야. 어떻게 할 수가 없어, 근데. 신라대에서 라이브 들어 너무 좋았어요. 저희도 뵈서 좋았어요. 감사합니다. 같이 사진도 찍고. 대구에서는 안 오시고? 대구 가고 싶다. 불러주세요. 대구는 우리 축가를 많이 가지. 맞아요. 사실 많이 갔죠? 네. 걸렸어요. 이미. 동대문은 안 가요. 남대문은 가는데 동대문은 우리 남대문 맞죠? 서대문이구나. 맞네. 나는 나 뭔 말인가 했어. 너무 크게 웃었어. 할 말을 잃었어요. 아니 오빠 서. 나 부르는 경서 줄 알았어. 이거 뭔지 그러니까. 알았어. 경서 서. 여러분, 저희는 디란 리허설을 하고 지금 앉아 있습니다. 근데 여러분 디란 오시는 분이 계신가요? 나와라 오바. 안 계실 수 있지. 어딨나요 그대들. 듣고 있나요? 오. 아니 언니가 아까 이거 뭐라고 이거? 여러분 그거 아세요? 안녕, 난 민이라고 해. 이거 아세요? 이거 언니가 알려줬어요. 근데 저랑 예지랑 기억하는 그게 민이라고 해가 달라요. 저는 옛날에 개그 콘서트 오지연 씨가 하시는 안녕, 난 민이라고 해 이거였는데 예지는 뭐였지? 거침없이 하이킥? 지분 뚫고 하이킥에서 그 해리 선배님 남자친구분 나오실 때 안녕 나는 빈이라고 해 이렇게 하지 않아요? 그러니까 이게 그건 줄 알았어. 이 대사가 그 오지연 씨를 이거를 한 한 건데, 건데 그때 오늘 알았다고 합니다. 티켓 없어. 안녕하세요. 아직 여기 정건우님이 여기 띠용. 와, 오빠 좀 가까이 와. 네 너무 좀 멀다. 못생기게 나왔어. 이거 훨씬 잘해. 아니, 어디 오셨대? 오셨다고. 그래? 일단은 거기 나을 거야? 같이 나. 네, 어머니 어떻게 연락해야 돼? 여러분 안녕히 계세요. 안녕하세요. 네 찍어야죠 선배님이랑 지금 굉장히 기대를 하고 있고 저희 지금 다 개인으로도 찍으려고 하고 있습니다. 동승님 오시는지. 오, 동승님 영상 많이 찍어주세요. 사실 저희 찍어줄 그 모니터 할 영상이 많지가 않아서 혹시 이제 영상 이렇게 나 찍을 많이 수 있나? 확실히. 아까 그때 확실히 찍을 수 있나? 상황 보고 만약에 안 된다 그러면은 안 되는데 만약에 된다고 하면 이제 찍어서 혹시 이제 좀 나중에라도 뭐 괜히 우리가 찍어달라고 부탁했는데 막 동승님 잡혀가는 거야. 저기 찍지 말라고 해드렸잖아요. 네, 그거 한번 이제 잘 보고서 해주세요, 동생. 정건우님 다른 여자 깻잎 대주면 질투나나요? 전혀. 전혀.
약속할 수 있어. 아, 예지가 노래를 되게 쫄깃하게 불러, 그 가사, 그 발음을. 그래서 맞아요. 그거 하나 보다. 그거 얘기하시는 거. 약속할 수. 아, 따라하니까 진짜 부를 수 있을 거. 있어. 그래서 그거 다정이 그거 할 때 그랬잖아. 아, 맞아. 기름을이라고. 그래서 이제 기름을이라고 안 하려고 하는데. 몰라요. 나 노래 부를 때는 신경을 안 쓰다 보니까. 와. 저 이제 동승님. 저는 사실 동승님이 저보다 그러니까 고등학교 2학년이신 줄 알았었어요. 그러니까 고3, 그죠? 근데 제 친척 동생이랑 동갑이라고 생각을 하고 있었는데 아니어서 이제 완전 잊을 수가 없어요. 동생님은. 맞아요. 그때. 오. 듀란 무대가 유희열의 스케치북 같은 느낌. 한번 우리도. 너무. 우리 맞설 기대돼. 이렇게 하면서 할 것 같은데. 네, 그렇구나. 셀카 찍은. 하도 많이 들어서 발음까지 표현 가능. 저를 정말 잘 따라 하신다면. 약속할 수 이제 예지 그럼 이따 부를 때 또 신경 쓰인다고요. 어떡하려 그래요, 나. 저희 얘기? 저희 무슨 얘기 하셨어요? 욕하셨어요? 얘기해주세요. 무슨 얘기 하셨어요? 좋은 얘기였죠? 좋은 얘기였어야 되는데. 저희는 이뻐. 오빠 오면 정리할까요? 응. 왜냐면 저희가 지금 또 뒤에 일이 있어서 잠깐 킨 거라가지고. 저희가 또 왕오빠님 맞죠? 왕오빠님 맞죠? 네. 안녕하세요. 말씀 너무 잘했어요? 어떻게 하셨어요? 우리 어제 어제 보셨나? 신초양대학교. 어제 보셨어요? 그러게. 어제 못 뵀는데? 이게 다 우리가 멘트하는 것까지 올라오나? 유튜브 송출 안 하지 않았나? 온라인으로? 응. 저희는 이게 저희가 잠깐 킨 거라 아마 저희 곧 나가서 네, 또 이제 인사. 저희도 선배님들께 인사도 드리고 네. 준비를 해야 될 것 같아요. 오빠 오시면은 하면 될 것 같아요. 이제 코로나가 이제 거리두기가 조금 완화가 되면서 저희가 또 여러분들과 만날 수 있는 기회가 점점 더 많이 생겼으면 좋겠습니다. 맞아요. 그리고 어제 정말 느낀 거는 사람이 확실히 많고 또 이렇게 소통할 수 있는 이런 환경이 좀 크다 보니까 야외라서 굉장히 재밌었고 너무 기억에 남았고 행복했어요. 또 예뻤어요. 사람분들이 많으셔가지고. 그래서 너무 또 빨리 야외에서 또 많은 분들과 함께 축제를 하고 싶습니다. 오, 오빠 오셨다. 오셨어? 사진 한번 찍자. 네네. 네. 네, 여러분! 저희 오늘 무대 잘하고 올게요. 빠이! 무대 잘하고 올게요. 화이팅! 안녕! 경서예지, 정건우, 화이팅! 밀고 있는 거야? 안녕히 계세요.